ก็เป๋นสิ่งตี้ต้องทำ และยิ่งร่างกายเฮาอะ สัมผัสกับน้ำตลอด มันก็ เฮาก็จะได้หันน้ำจิตน้ำใจ๋ซึ่งกั๋นและกั๋น ก็ยามจ๋นยามเจ็บยามจากนี่แหละเนาะ ยามเปื้อนบ้านประสบภัยอย่างอี้เนี่ย โอ้ ฮู้สึกว่าปี๋นี้นี่ ยาเวชภัณฑ์ต่างๆ สำหรับ น้ำมันมานักนะ หลายตี้หลายตางเนาะ แผ่เป๋นวงกว้างตี้ได้รับความเสียหาย ใช่ครับ แต่สิ่งนึ่งตี้เฮาต้านตังหลายจะหันว่า ตี้ใดก็ต๋าม ถ้าเปิ้นประสบภัย เฮาก็จะหันธารน้ำใจ๋นะ ของแต่ละคนตี้เปิ้นมาจ้วยกั๋น อย่างเช่นต๋อนตี้ลำปางเกิดภัย เปิ้นก็ออกไปจ้วยจังหวัดตี้ประสบภัยนะ ต๋อนนี้บ้านตั๋วเก่าประสบภัยพ่องนะ อย่างหลายวัดหลายวานะ ตี้ต๋อนบ่เป๋นหยังนะ เปิ้นก็พยายามไปจ้วยนะ อย่างเช่นวัดป่าพระเจ้าอุทุมพรเนี่ย ต้านครูบาและแม่ครัว นะ ซึ่งก็ได้มีการปิดถนนเส้น ต๋อนเมืองแป้เกิดเหตุ สุโขทัยเกิดเหตุ เปิ้นก็ปาขนครัว ขน แต่เจ้าก็กล่าวว่า เอ๊ะ ก่ำลังชั่งใจ๋ว่าเส้นจ๊างคานหรือศรีศรีเมือง จะเข้าตางใดดี ใค่ถ่ายวิดีโอ นะ ตางวัดเปิ้นเองก็บ่รอดเหมือนกั๋น โดนน้ำท่วมเหมือนกั๋นนะ เพราะว่าอยู่ฮิมน้ำแม่ตวยเนาะ นะ ตำบลบ่อแฮ้วนี่ก็โดนนะ หลายหมู่บ้านนะ ตี้โดนน้ำ น้ำท่วม เนี่ย เฮาก็จะหันน้ำจิตน้ำใจ๋ นะครับ พี่น้องประชาชนที่รับชมรับฟังอยู่ ถ้าออกได้ตอนนี้ เก็บของเสร็จแล้ว เก็บสิ่งของมีค่าติดตัวออกมา แล้วก็ย้ายออกมาอยู่พื้นที่ที่ปลอดภัยจะดีกว่านะครับ แม่นแล้วเจ้า ซึ่งระดับน้ำต๋อนนี้เดี๋ยวแหมสักเกิ่งชั่วโมงเนอะ นะ หรือว่าโรงแรม มาอัปเดตกั๋น ต๋อนนี้ไป ลำปาง บ้าง เจ้า ลำปางก็มีสถานการณ์อุทกภัยเหมือนกั๋น บ่มีผลกระทบ แต่เปิ้นก็ ในช่วงนี้ทักทายคุณบรรหาร สุยะเจ้า และก็บ่ฮู้จะจ้วยเหลืออย่างใด เปิ้นก็หันว่า เออ สถานตี้หรือว่าทรัพยากรเปิ้นมีอยู่ สามารถจ้วยเหลือแบ่งเบา นะ ภาระ นะ คนตี้เปิ้นไปจ้วยเหลือน้ำท่วมได้ เปิ้นก็จ้วย บางวัดบางวา บางโรงแรมนี่เปิ้นยอม นะ สละ เนาะ สละ นะ ว่าเจิญจวนศรัทธา นะ เอารถไปจอด เอารถไปฝากไว้ นะ ในวัดตี้เปิ้นอยู่พื้นตี้สูง นะ ศาลามีกว้างก็มาเป๋นสถานตี้ นะ พักนอนชั่วคราว นะ คนตี้เปิ้นหนีน้ำ นะ บ้าน นะ จองน้ำท่วมก็ไปพักไปนอน โรงแรมก็เหมือนกั๋น เปิ้นก็เยียะจะเอี้ยะ ปั๊มน้ำมันก็เหมือนกั๋น เนาะ ก็เวลารถ นะ กู้ภัยอะหยังต่างๆ เปิ้นไป นะ จ้วยเหลือ นะ ก็ต้องเติมน้ำมัน ก็เลยเปิด นะ หื้อเติมน้ำมันฟรี เนี่ย นะ หลายปั๊มหลายนี่ก็น่าอนุโมทนานะ อันเนี้ยเป๋นอัตลักษณ์ของคนไทยนะ คนไทยไม่ทิ้งกั๋น นะ คนไทยมีน้ำใจ๋ นะ คนไทยมีน้ำใจ๋ นะ เฮาก็ เฮาบ่ทิ้งกั๋น เฮาก็ไปจ้วยกั๋นเยียวยา นะ เฮาก็ไปจ้วยกั๋นเยียวยาอย่างเงี้ย แม่ เบื้องต้นนี่ศรัทธาญาติโยมตังหลาย ตี้เปิ้นประสบภัยเนี่ยต้อง เบื้องต้นจ้วยเหลือตั๋วเก่าก่อนนะ ต้องเอาชีวิตของตั๋วเก่าหื้ออยู่รอดปลอดภัยก่อนนะ ขึ้นอยู่ตี้สูงไว้ก่อน ส่วนหมู่ตี้เปิ้น กองก๋ำลังเปิ้นก็จะเข้าไปจ้วยเสริมเนาะ ไปบรรเทานะ บรรเทาทุกข์เบื้องต้นนะ ไปแจกข้าวแจกน้ำแจกอะหยังต่างๆ นะ และศรัทธาตี้อยู่บ้านเองก็พยายามเตรียมความพร้อม เก็บข้าวเก็บของอะหยังหื้อดีเหียก่อนนะ มันก็เหมือนกับเวลาเฮาเจ็บป่วย ศรัทธาญาติโยมตังหลาย เวลาเฮาเจ็บป่วยเนี่ย เฮาจะทำใจ๋ยอมฮับอย่างเดียวเนี่ย บ่ใจ้นะ นะ มันทำใจ๋ยอมฮับโรคภัยไข้เจ็บนี่จริงอยู่ แต่ทั้งนี้มันบ่ใจ้ทำใจ๋ยอมฮับแล้วก็ปล่อยหื้อมันเป๋นโรคภัยไข้เจ็บอย่างเดียว เฮาก็ต้องเนี่ย เฮาก็ต้องเยียวยาเนาะ ฮักษา นะ ทำจิต แล้วก็ทำกิจเนี่ย มีภาระสองอย่าง ทำจิตก็คือทำจิตนะ หื้อยอมฮับนะ โรคภัยไข้เจ็บตี้มันเกิดขึ้น ตั้งสติ แล้วก็ดูอาก๋าน ดูสาเหตุ แล้วก็ฟังกำแนะนำจากหมอว่าต้องนะ เยียะอะหยังพ่อง หนึ่ง สอง สาม สี่ ห้า นะ รักษาสุขภาพ ทำกิจ อันนี้เปิ้นฮ้องว่าทำกิจ ก็ทำไปพร้อมกั๋นนะ เพราะฉะนั้นคนตี้เปิ้นหาตางป้องกั๋นนะ ทรัพย์สิน นะ สถานการณ์ตอนนี้ก็ถือว่าที่ลำปางประมาณ 4 ทุ่มนี้นะครับ น้ำ ก็บ่ใจ้ว่าทำกิจอย่างเดียว ควรทำใจ๋เผื่อไว้ตวย มันไม่ได้แบบ ต้องทำทั้งสองอย่าง วิกฤตเลยนะครับ แต่ว่า โอ้ บางตี้นี่ก็ อย่างตะวานี่ก็เอ็นดูเหมือนกั๋นเนาะ ตังเขตอำเภอแม่ริม จังหวัดเจียงใหม่ก็หา บ้านอยู่ฮิม สำหรับเหตุการณ์ดินโคลนสไลด์ล่ะเจ้า เส้นทาง นะ ฮิมแม่น้ำ ท่องเที่ยว อุทยานแห่งชาติแจ้ซ้อน สถานการณ์จะได้ พ่องเจ้า มันแยกออกเป๋นสองส่วนเลยนะเนาะ ตี้แจ้ซ้อนนะครับ ผมก็ถ่ายคลิปไว้ก็ต่อหน้าต่อต๋า ประมาณช่วงบ่ายๆ มานะครับ ทางเจ้าหน้าที่เปิ้นก็แจ้งมาเหมือนกันว่า หันใจ๋ ไปทางนั้นนะครับ หันใจ๋ ดินสไลด์อยู่ แล้วก็ แต่สิ่งตังหลายเหล่านี้ ศรัทธาญาติโยมตังหลาย นะ ถึงแม้ว่าเฮาจะเสียทรัพย์ นะ สิน นะ บ้านจองห้องหอ มันได้ฮับความเสียหาย แต่ชีวิตของเฮาก็ยังอยู่ เจ้า นะ ชีวิตของเฮาก็ยังอยู่ ก็นับว่าเป๋นโจคละเนาะ ก็ใจ๊เวลาหน้อยนึ่งเนาะ ในก๋านฟื้น นะ ฟื้นฟู ในก๋าน เจ้า ซ่อมแซมสิ่งตี้มันสูญเสียไป ตางรถไฟต๋อนนี้เคลียร์แล้วเนาะ ก็ยังดีว่าเฮายังมีตี้มีตาง นะ อะหยังอยู่ นะ บาง มันยังดีกว่าคนตี้สูญเสียก๋านพนันเนาะ เล่นก๋านพนันหมดเนื้อหมดตั๋ว นะ เอาตี้ดินตี้นาตี้บ้านตี้จองไปจ๋ำนองจ๋ำนำเนี่ย บ่เหลือสักอย่าง แต่เฮาโดนภัยธรรมชาตินี่ก็ยังว่าตี้ นะ ดินตี้นาบางฮ่องก็ตี้บ้านก็ยังอยู่ แต่ว่าจั้นลุ่มจั้นล่างมันอาจจะเสียหายพ่อง นะ เฮาก็ใจ๊เวลาในก๋าน นะ ซ่อมแซม นะ บ่เป๋นหยังเนาะ มันเป๋นบททดสอบ นะ บททดสอบบารมีของเฮานะ ศรัทธาญาติโยมตังหลายเนาะ ก็แต่ละตี้แต่ละแห่งก็เจอเหมือนกั๋นนะ บางฮ่องก็เกยมาแล้วนะ ปี๋นี้บ่เจอนะ ก็โจคดีก็ แต่ก็เข้าใจ๋ เข้าใจ๋หันใจ๋ซึ่งกั๋นและกั๋นเนาะ ศรัทธาญาติโยมตังหลาย เฮาเป๋นจาวพุทธตวยกั๋นนะ เฮาบ่นิ่งเฉย อย่างตะกี้แม่บัวไขเปิ้นโทรมาเมื่อวาตะวานี่ก็ปากั๋นไปจ้วยนะ จ้วยกั๋นเผี้ยวทำความสะอาดตังบ้าน บ้านจ๋ำกะ บ้านจูดบ้านจ๋ำ อำเภอ เจ้า ในตัวเมืองก็ต้องลุ้นกันอยู่นะครับ ผมก็ลุ้น ก็ค่ะเนาะ ก่อน 4 ทุ่มเนี่ย ก็กลับไปจ้วย ไปจ้วยกั๋น ก็น่าอนุโมทนานะ ครูบาอาจ๋ารย์นะ คลื่นสีขาวเพื่อชาวประชานะ แล้วก็คลื่นลำปาง ท่านอาจ๋ารย์พระมหาสมชาติก็เป๋นตั๋วแทนนะ ปากั๋นไปนะ เนี่ย เฮาก็บางเตื้อเฮาบ่มีเงินบ่มีทองตี้จะเอาไปเยียวยาไปจ้วย เฮาก็เอาก๋ำลังก๋าย ก๋ำลังก๋ายก๋ำลังใจ๋ไปจ้วยกั๋นนะ ศรัทธาตี้เปิ้นประสบภัย โอ้ ได้หันความสมัครสมานสามัคคี ความมีน้ำใจ๋ของปี้น้องจาวบ้านนะ ก็เอาไปจ้วยกั๋นอย่างเนี้ยฮะ ก็เปิ้นก็มายคลายความกังวลความตุ๊กข์ลงได้นะ แต่เจ้านี่ก็แม่แก้ว สิงห์แก้วนะ ก็โทรมาว่า พระอาจ๋ารย์ ตังบ้านจูดนี่ก็แม่บัวเค่เนาะ นะ เครือข่ายนะ แฟนคลับ FM 106.5 ของวิทยาลัยสงฆ์นครลำปาง ก็ได้รับผลกระทบ เหมือนกั๋น สำหรับสถานการณ์น้ำในเขื่อนกิ่วออหมากับเขื่อนกิ่วลมต๋อนนี้ ปริมาณน้ำในเขื่อน ถึง บ่ว่าคลื่นใดก็ต๋ามนะ คลื่นสีขาวหรือคลื่นเครือข่ายทุกคลื่นนะ ก็ขอเป๋นก๋ำลังใจ๋เนาะ ส่งก๋ำลังใจ๋หื้อนะ หมู่เฮานะ ต้านตังหลายนะ ก็ขอหื้อนะ น้ำนี่มันก็แห้งไปโดยเร็วเนาะ คืนสู่ภาวะปกตินะ ก็ได้ฮับข่าวสารนะ จากดีเจนะ นัทนะ เปิ้นเป๋นหน่วยกู้ภัยตวยนะ เปิ้นเป๋นหน่วยกู้ภัยตวย เปิ้นก็แจ้งข่าวสารในกลุ่มสถานีวิทยุนะ ว่าลำปางนี่มีผู้เสียชีวิตตวยนะ จากเหตุก๋ารณ์นะ อุทกภัยน้ำปานนะ ทะลักนี่นะ ก็อำเภอห้างฉัตรนี่เสียชีวิตสองราย อันนี้ตึงสองเขื่อนเลยกะเจ้า อำเภอเกาะคาเสียชีวิตสองรายนะ วันนี้ก็นะ ปะนะ หลายนะ สองราย เจ้า นะ ก็ขอแสดงความเสียใจ๋นะ มายังนะ ครอบครัวของเปิ้นตวยเนาะ นะ ได้สูญเสียนะ บุคคลอันเป๋นตี้ฮักไปนะ อย่างที่พี่น้องประชาชนบอกว่า ส่วนศรัทธานะ ญาติโยมตังหลายนะ ตี้ต๋อนนี้ ครับ ก๋ำลังประสบภัยอยู่ก็ นะครับ ที่บริหารจัดการในการปล่อย แต่ว่า มีสติเนาะ มีก๋ำลังใจ๋ มันกลับไปตามที่เราสามารถที่จะรับได้อยู่เนี่ยครับ ส่วนความจ้วยเหลือนี่บ่ต้องห่วงนะ คนไทยไม่ทิ้งกันเนาะ โอ้ เปิ้นก็ตึงไปจ้วยกั๋นนะ แต่ละชุมชนหมู่บ้าน บ่าเดี่ยวสื่อนี่มันโวย ศรัทธาญาติโยมตังหลายก็ดีเหมือนกั๋นนะ เวลาสื่อ ใผถ่ายคลิปถ่ายหยังนี่นะ เอาลงเฟซบุ๊กของตั๋วเก่าเนี่ยนะ ตังสื่อข่าวนะ ท้องถิ่นนะ ข่าวนี่บ่าเดี่ยวนักข่าวนี่มีอยู่ทั่วทุกหนทุกแห่งนะ เปิ้นก็ส่งนะ ไปหายังช่องทีวีช่องหลักนะ กำเดียวก็อันนี้ละนะ ประกาศข่าวสื่อสารส่งต่อกั๋นไป ช่องข่าวต่างๆ เปิ้นก็อาศัยก๋านสื่อสารมวลชนนะ ไปทั่วประเทศเนี่ย เปิ้นก็หื้อมันเป๋นประโยชน์นะ ก็ระดมทุนตวยนะ ใจ๊สื่อหื้อเป๋นประโยชน์ เป๋นศูนย์กลางของก๋านรับบริจาคทานน้ำใจ๋ของคนไทยนะ เปิ้นก็เอาบริจาคนะ น้ำดื่มของกิ๋นของแห้งต่างๆ นะ ผ่านช่องสถานีนะ วิทยุโทรทัศน์นะ เปิ้นก็ปากั๋นบรรทุกนะ เอาของไปแจกนะ ไปแจกจ่ายนะ อย่างนี้เนาะ ก็จ้วยกั๋นไปหื้อก๋ำลังใจ๋นะ หื้อก๋ำลังใจ๋ พระพุทธเจ้าเนี่ย นะ เปิ้นก็ยกย่องนะ คนตี้ว่ามีก๋านเตรียมตั๋วนะ มีก๋านเตรียมตั๋ว คนตี้มองโลกในแง่ดีนะ มองโลกในแง่บวกนะ ตี้บ่ได้นะ ไปโต้ษอะหยังต่างๆ เนาะ เมื่อเหตุมันเกิดขึ้นแล้ว เฮาก็มองว่า เออ หื้อเฮาได้หันนะ ความเป๋นจริงนะ ธรรมะนี่มันจะสอนใจ๋เฮา สอนหื้อฮู้หื้อหันว่า เออ ความบ่เตี้ยงแต๊แน่นอนนะ หื้อสอนใจ๋เฮาตระหนักว่า ทรัพย์สมบัติทั้งปวงตี้มีอยู่นะ มันก็นะ บ่มีสักอย่างตี้เป๋นของเฮา บางเตื้อมันก็มีก๋านพลัดพรากไปเป๋นธรรมดานะ แต่มันก็อาจจะบ่ธรรมดาสำหรับคนตี้เปิ้นประสบอยู่นะ ภาวะความเสียใจ๋ก็อาจจะมีนักกว่านะ แต่ท้ายตี้สุดแล้วเฮาก็ต้องทำใจ๋เนาะ ทำใจ๋ว่า เออ เฮาก็มีความพลัดพรากจากสิ่งปัจจัยภายนอกนะ เป๋นธรรมดานะ วันหน้านะ ถ้าวันนี้มันบ่เกิด วันหน้ามันก็อาจจะเกิดสักครั้งนึ่ง สักวันนึ่งนะ ก๋านเกิดขึ้นตั้งอยู่นะ แล้วก็ดับไปก็เป๋นธรรมดา ก็สอนฝึกเตื๋อนใจ๋เฮา บ่หื้อประมาทเนาะ หื้อตระหนักเถิงเรื่องอนาคตนะ ว่าภัยมันจะเกิดขึ้นนะ แต่ว่าบ่ได้จ๋นเถิงกั๋วเกินไปนะ หรือกังวลจ๋นเกินไปนะ บ่เป๋นอันทำอะหยังนะ เป๋นภาวะซึมเศร้าอย่างอี้ก็บ่ใจ้นะ แต่พระพุทธเจ้าเปิ้นสอนหื้อบ่ประมาท แล้วเปิ้นก็สรรเสริญคนตี้มีก๋านตื่นตั๋ว เตรียมตั๋วอยู่ตลอดเวลาว่านะ ว่าสิ่งใดตี้มันยังบ่เกิดนะ ก็ฮู้จักนะ ป้องกั๋นเอาไว้ ฮู้เท่าเอาไว้ทันนะ ฮู้เท่าเอาไว้กัน ฮู้ทันเอาไว้แก้นะ เวลามันใก้จะมาเถิงตั๋วแล้ว เฮาก็จะได้ฮับนะ เฮาจะได้ฮับสถานก๋ารณ์นั้นได้ตันนะ อย่างนี้ เออ แต่บางคนนี่นะ ในโลกนี้เปิ้นว่าคนเฮาเนี่ยมักจะขยับ หรือจะทำอะหยังก็ต่อเมื่อทุกข์นะ ความตุ๊กข์นี่มันมาใก้ตั๋ว มาประชิดตั๋วมันละนะ ถ้าบ่ทำเพราะความตุ๊กข์บีบคั้น ก็ทำเพราะความกั๋วความตุ๊กข์นะ แต่อันนี้ก็บ่ใจ้วิถีของเฮาจาวพุทธ วิถีของเฮาจาวพุทธก็คือฮับมือนะ กับมันตั้งแต่ตี้มันอยู่ไก๋ ได้ยินเปิ้นเตือนนะ เปิ้นมีก๋านประกาศข่าวนะ พยากรณ์อากาศอะหยังต่างๆ เฮาก็ต้องตั้งอกตั้งใจ๋ฟังนะ หื้อดีว่าพายุแต่ละลูกมันจะมาเนี่ย เออ มันจะมาตางใดพ่อง ถ้าฮู้ว่า เออ มาเขตในจังหวัดของเฮาอยู่นี่ก็ต้องตื่นตั๋วบ่ประมาทนะ ก็เตรียมก๋านเอาไว้ นะ โดยเฉพาะบ้านจองตี้อยู่ใก้น้ำใก้ต้าเนาะ เหมือนกับตี้พระพุทธเจ้าเปิ้นตรัสว่าคนเฮาเนี่ยเปรียบเหมือนม้าสี่ประเภท ศรัทธาญาติโยมตังหลาย คนเฮาเนี่ยนะ เปรียบเหมือนม้าสี่ประเภท นึ่ง ม้าตี้เทียมรถนะ เนี่ยนะ ประเภทแรก ม้าประเภทแรก แค่หันเงาเนี่ยนะ ม้าตี้เปิ้นเอาเข้าล้อเข้ารถเนี่ยนะ ม้าประเภทแรกเนี่ย อย่างม้าลำปาง แค่หันเงานะ หันเงาของอัน คนขับม้าเนี่ยนะ เปิ้นชูไม้นะ ไม้แส้เนี่ยนะ ไม้แส้หรือไม้ปะตักเนาะ เปิ้นฮ้องไม้แส้ แค่เอาชูขึ้นนะ ข้างใดข้างซ้ายหรือว่าข้างขวามันก็ฮู้ละ ถ้าเปิ้นเอาก๋ำไม้แส้โยนขึ้นตางซ้าย มันก็ฮู้ละ อ๋อ เปิ้นก่ำลังจะสั่งหื้อเฮาเลี้ยวซ้ายไปตางซ้าย ชูไปตางขวาก็ฮู้ว่าเลี้ยวไปตางขวา เนี่ย แค่เปิ้นยกไม้ขึ้นก็ฮู้ล่วงหน้าละ ม้าประเภทตี้สอง ต้องเปิ้นเอาไม้แส้แตะ ตี๋ลำตั๋ว ตี๋หนังก่อน ตี๋หนังก่อนนะ เปิ้นเอาอัน แต่ก่อนนี่เปิ้นเอาปะตักเนาะ มันเหลี่ยมอย่า ถ้าเอาจิหนังเนี่ยนะ ถึงจะฮู้นะ ฮู้คิงเนาะ ถึงจะฮู้คิง จิตางข้าง จิหนังตางซ้ายก็เลี้ยวซ้าย จิหนังข้างขวาก็เลี้ยวขวา ประเภทตี้สาม ต้องเอาปะตักเหลี่ยมน่ะ ไม้ปะตักเหลี่ยมๆ เนี่ย แตงเข้าไปในเนื้อแหมกำก่อนนะ แต่กี้หนังนะ เข้าไปในเนื้อถึงจะฮู้สึก ถึงจะฮู้สึกว่าเปิ้นสั่งก๋านหื้อเลี้ยวซ้ายหรือเลี้ยวขวา ส่วนประเภทตี้สี่สุดท้าย ต้องเอาแหลมปะตักเนี่ย ทิ่มลงไปถึงกระดูกก่อนถึงจะฮู้ ถึงจะฮู้ โอ้ อันนี้นี่นักแก่พ่องเน่อ คนทั้งสี่ประเภทนี่เป๋นจาใด ศรัทธาญาติโยมตังหลาย คนประเภทแรกเปิ้นว่าคนตี้ เมื่อได้ยินว่ามีคนต๋าย เมื่อได้ยินว่ามีคนต๋าย ก็เกิดความสังเวช เกิดความตื่นตั๋วเข้าหาธรรมนะ เข้าหาธรรม ปฏิบัติธรรม มาบ่ประมาท อันนี้นะ คนประเภทแรกนะ ได้ยินนะ ได้ยินคำว่า โอ้ บ้านเหนือต๋าย บ้านใต้ต๋าย เนี่ย ตื่นตั๋วเข้าหาธรรม ปฏิบัติธรรมบ่ประมาท คนประเภทตี้สอง คนประเภทแรกนี่ก็เหมือนกับม้านะ ตี้เปิ้นเอาไม้แส้เยือแล้วหันเงาอะ หันเงาไม้แส้อยู่ตางซ้ายตางขวามันก็เลี้ยวละ คนประเภทตี้สองนะ เวลาเปิ้นหันกับต๋าว่ามีคนต๋าย หันกับต๋าว่ามีคนต๋าย หันต่อหน้าต่อต๋า หันในทีวีโทรทัศน์ ถึงจะตื่นตั๋วเข้าหาธรรมะ ก็เปรียบเหมือนกับม้านะ ประเภทตี้สอง ตี้เปิ้นเอาปะตักจิหนังนะ จิหนังถึงจะฮู้นะ ประเภทตี้สาม เมื่อได้ฮู้ว่าคนฮัก คนชิด คนใก้ชิดนะ บ่ว่าจะเป๋นภรรยา ลูกเต้า ป้อแม่นะ ในบ้านในจองปี้น้องต๋าย ถึงก้อยจะตื่นตั๋วเข้าหาธรรมปฏิบัติธรรม ก็เปรียบเหมือนม้าตั๋วตี้สาม ตี้เปิ้นเอาเข็มอันแหลมปะตักเนี่ยแตงเข้าไปในเนื้อก่อนถึงจะฮู้นะ จะฮู้ตั๋ว แล้วก็ประเภทตี้สี่ คนตี้แพ้ตั๋วเก่าอะ ฮู้สึกว่าตั๋วเก่าก่ำลังใก้จะต๋ายนะ ก่ำลังใก้จะต๋าย ถึงจะตื่นตั๋วนะ ถึงจะตื่นตั๋วเข้าใจ๋ในธรรมะ ก็เปรียบเหมือนม้านะ ตั๋วตี้สี่ ตี้เปิ้นเอาเหลี่ยมปะตักเนี่ยแตงถึงกระดูกนะ ถึงจะฮู้สึก พระพุทธเจ้าเปิ้นสรรเสริญคนประเภทแรกเนาะ ศรัทธาญาติโยมตังหลาย แค่ฮู้ว่ามีคนต๋าย ก็ตื่นตั๋วบ่ประมาทเข้าหาธรรม หรือได้ยินว่า เออ จะมีเหตุก๋ารณ์หยังเกิดขึ้นนะ เปิ้นเตือน มีพยากรณ์อากาศ เปิ้นมีกรมอุตุนิยมวิทยาเตือนมาแล้วเนาะ ว่าจะมีพายุเข้า แล้วก็ว่าบ่ถือมงคลตื่นข่าวเกินไป ก็เพราะว่าฮู้ว่าจะเข้ามาเส้นทางในจังหวัดของตั๋วเก่า เออ อันนี้ก็บ่ประมาท นะ ในก๋านเตรียมเนื้อเตรียมตั๋วนี่ พระพุทธเจ้าเปิ้นสรรเสริญคนประเภทแรกนะ ตื่นตั๋วปฏิบัติธรรมนะ เอาพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเป๋นตี้จั้งตี้ปึ้ง บ่าเดี่ยวนี้นะ คนเฮานี่ห่างไก๋จากพระพุทธ พระธรรม พระสงฆ์นะ ห่างไก๋ สังเกตได้จาใด ศรัทธาญาติโยมตังหลาย อาตมาก็สังเกตนะ สมัยก่อนนี่ เวลาคนกั้งคนจ๋วง อันนี้คนเปิ้นฮ้องว่าสัญชาตญาณมันแสดงออกเนาะ คนกั้งนี่เวลาถ้าเปิ้นใก้ เปิ้นเคารพนับถือใก้ชิดอะหยัง คุ้นชินกับอะหยัง เปิ้นจะกั้งเป๋นสิ่งนั้น คนสมัยตะก่อนนี่เข้าวัดเข้าวาเนาะ เข้าวัดเข้าวา ไหว้พระนะ ไหว้เอาพระพุทธ พระธรรม พระสงฆ์เป๋นตี้เปิ้ง เวลากั้งจ๋วงตกอกตกใจ๋ เปิ้นก็จะกั้งหยัง โอ้ พุทโธ ธัมโม สังโฆ พุทโธ ธัมโม สังโฆ นะโมตัสสะ ภะคะวะโต พ่องก็มีเนาะ อันนี้แสดงว่าเปิ้นจิตใต้สำนึกของเปิ้นเนี่ย อยู่นะ ในหลักพระพุทธศาสนา เอาพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเป๋นตี้จั้งตี้เปิ้ง แต่คนบ่าเดี่ยว ศรัทธาญาติโยมตังหลาย ลองผ่อเต๊อะนะ กั้งจ๋วงแต่ละเตื้อแต่ละทีเนี่ย โต้ ฟังปอบ่ได้นะ ก็แสดงว่าจิตใต้สำนึกนั้นเปิ้นกึ๊ดเถิงสิ่งนั้นแหละนะ นี่เนาะ ก็ถ้าเฮาเนี่ยนะ มีจิตใจ๋ตี้เข้มแข็ง มีความฮู้เนื้อฮู้ตั๋วตื่นตั๋วอยู่ตลอดเวลานะ บ่ประมาทนะ บ่ว่าจะสถานการณ์ใดก็ต๋ามจะมาเกิดขึ้นกับเฮา เพราะเฮาได้ทำใจ๋ไว้แล้วนะ เฮาได้ทำใจ๋ ก็เหมือนกับศรัทธาญาติโยมตังหลาย เวลาเฮาจะไปฉีดยาเนี่ย ฮู้นะว่าเข็ม หมอจะแตงเข็มน่ะ ถ้าเฮาใจ๋ไว้แล้วว่ามันจะต้องเจ็บ มันจะได้บ่ตื่นนะ บ่ตื่นกั๋ว หรือว่ามันจะตกอกตกใจ๋ก่อนนิดหน่อยนะ อย่างนี้เป๋นต้นนะ วันนี้ก็เอาธรรมะเกี่ยวกับน้ำท่วมเนี่ยมาอู้มาจ๋าหื้อกับศรัทธาญาติโยมตังหลาย แล้วก็หื้อก๋ำลังใจ๋นะ แล้วก็นะ เจิญจวนศรัทธาญาติโยมนะ ตี้บ่ได้ฮับผลกระทบนะ เฮามีอะหยังก็จ้วยเหลือเกื้อกูลกั๋นไปเนาะ นะ โลโกปัตถะภิกานะ สัตว์โลกก็ย่อมจ้วยเหลือเกื้อกูลซึ่งกั๋นและกั๋นเนาะ ศรัทธาญาติโยม เอาละ ก็ 10 นาทีสุดท้ายนี้ก็เจิญจวนศรัทธานะ โทรเข้ามาได้เนาะ ใผอยู่ตังใดนะ ประสบภัยน้ำท่วมก็ หรือจะใดก็นะ เอิ้นบอกมา หรือใผจะร่วมกับวิทยาลัยสงฆ์นครลำปางนะ ต๋อนนี้เปิ้นตั้งศูนย์ฮับบริจาคกั๋นตี้วิทยาลัยสงฆ์นครลำปางเนาะ ใผมีน้ำมีข้าวมีของ มีครัวเครื่องอุปโภคนะ มาม่า ปลากระป๋อง ไข่ หยังต่างๆ ก็ไปร่วมฮอมกับนะ ครูบาอาจ๋ารย์ นิสิตนักศึกษาวิทยาลัยสงฆ์นครลำปางได้เนาะ ตั้งแต่วันนี้เป๋นต้นไปนะ หรือโทรบอกแจ้งก็ได้นะ นะ พระอาจ๋ารย์ก็จะไปฮับนะ ตี้บ้านตี้จองเอาก็ได้นะ 064 949 5999 นะ หรือใผก็อยู่ใก้บ้านใดตี้เปิ้นประสบภัย ไปร่วม ไปบริจาคด้วยตั๋วเองก็ได้นะ บ่าเดี่ยวนี้เปิ้นว่าเวลาเอาครัวไปแจกไปจ่ายนี่ หื้อไปแจกหน้าบ้านนะ ไปแต่ละบ้าน แต่ละจอง แต่ละหลังคาเฮือนเปิ้นเลยเนาะ บ่ดีเอาไปมอบนะ นั้นศูนย์นะ บางเตื้อนี่เอาไปมอบแล้วก็เปิ้นว่าจะอี้แต๊บ่แต๊ก็บ่ฮู้ เปิ้นว่าคนไปเอาเนี่ยนะ บางเตื้อก็บ่ได้ฮับนะ บ่ได้ฮับภัยแต๊ เพราะคนตี้เปิ้นนะ ประสบภัยเนี่ย เปิ้นออกบ้านบ่ได้นะ เพราะฉะนั้นเฮาก็ไปจ้วยกั๋นแจกจ่ายต๋ามบ้านต๋ามจองเลย เจริญปอน ไปเอาเนี่ย ฮัลโหล เจ้า อ้าว ฮะ วันนี้ได้ยินเสียงแล้วแหละ เออ วันนี้ได้ยินเสียงละ กำเดียวก็จะไปทำวัตรแล้วนี่ ฮะ เดี๋ยวก็จะไป ไปทำวัตรละ เออ ไปทำวัตรละ 1 ทุ่ม นัดศรัทธาสวดมนต์ 1 ทุ่ม เดี๋ยวก็ฟังอาจ๋ารย์พระมหาสมชาติต่อเน่อ เจ้า ไอ้แม่ไปบ้านเดียวเลย ตั้งเก้าได้ยินสักกำ อ๋อ ได้ตั้งอ่านฟังสักกำละ เออ เจ้า เออ นาทีทอง เดี๋ยวมาเปิดมาจับของป้อนนี่แหละ เออ เป๋นหยัง เป๋นหยัง เจ้า ไปวัดมา โอ้ อนุโมทนา สาธุ เจ้า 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 แม่เป๋นก๋ำลังใจ๋เน่อ ขอบคุณเน่อ สาธุแม่แก้ว เจริญปอน เจ้า ตะกี้เล่าขวัญอยู่ตี้แม่แก้วบ่ตันมาฟังอะ เล่าขวัญอยู่ โอ้ เล่าขวัญแม่ เออ เล่าขวัญว่าอั้น ตะตอนโทรหากั๋นอยู่อีกอะ ฝาก รถต้องสะดุดไหน ต้องสะดุดล่ะ ว่าอั้นฝากความห่วงใยหาแม่บัวขี้อีกอะ เนาะ จ้ะ เจ้า สาธุนะ เจ้า เจริญปอน เจริญปอน เจ้า เป๋นก๋ำลังใจ๋ สาธุ ก๋ำลังใจ๋ เจ้า เจริญปอน นมัสการเจ้าหลวงพ่อ อ๋อ ยายพร เป๋นใดพ่องตังบ้าน ฝนตกก่อ ฝนถ้าตกจะเจอ มันน้ำไม่ท่วมเก่า โจคดี โจคดี คนหมั่นฟังธรรม หมั่นโทรศัพท์หาครูบาอาจ๋ารย์นี่ เปิ้นว่าน้ำบ่ท่วมมีว่ะ น่ะ เจ้า โจคดี ดีละ ดีละ ลำปางดูน้ำท่วมนะ หลายอำเภออยู่เหมือนกั๋น วังเหนือ เกาะคา อำเภอเมือง น่ะ ห้างฉัตร หลายตี้อยู่ หลายตี้อยู่ห้างฉัตรเนี่ย ตี้อยู่ใก้น้ำวังอะ วัดเปิ้นโหดโหงอะ อ๋อ เจียงใหม่ก็ตังในเวียงก็ท่วมเหมือนกั๋นเนาะ โอ้ย พอข่าวตี้น้ำ นาติ๊ก ออกฟังออกคลิปบ้างนะ เป๋นก๋ำลังใจ๋ เป๋นก๋ำลังใจ๋หื้อกั๋น มีมาม่าปลากระป๋องก็เอาไปจ้วยเหลือกั๋นเนาะ อยู่ต๋ามใก้ต๋ามฮิมน่ะ จ้วยกั๋นไปเนาะ เจ้า สาธุเนาะ เจริญปอนเนาะ เจริญปอน เจริญปอน ไหว้สาเจ้า พระอาจ๋ารย์ แม่ฟังอยู่เนาะ แม่หยัง แม่น้อย บ้านไร่นาน้อย อ๋อ เจ้า แม่น้อย บ้านไร่นาน้อยนี่เนาะ เป๋นใดพ่อง เจ้า น้ำท่วมก่อบ้านไร่ บ่ท่วมก่อ บ่ท่วมก่อเจ้า ดีละ โจคดี โจคดี เจ้า แม่ไปวัดมา เจ้า ไปฟังธรรมมาเจ้า อ๋อ ดีละ อนุโมทนา เจ้า เจ้า สาธุ สาธุ เจ้า อยู่ดีมีสุข แม่เป๋นก๋ำลังใจ๋เนาะ สาธุเนาะ เจ้า เจริญปอน เจริญปอน นมัสการอาจ๋ารย์ อยู่ไหนเนี่ย อ๋อ อยู่วัดครับ มิ่งเมืองมูล ลำปาง ออกรายการตอนเนี้ย ก็ออกอยู่ครับตอนเนี้ย อ๋อ ได้ยินมันเนี่ย มันไม่ค่อยชัด มันเสียงมันซ่านะ อ๋อ มันชัดอะ ครับ ครับ น่าจะคลื่นเนาะ แต่ตอนคุยนี่ชัดเจนอะ แต่ตอนที่อาจารย์อู้นั้นไม่ค่อยจะได้ยินอะ อ๋อ เหรอครับ ครับ ขอบคุณมาก สัญญาณไม่ค่อยดีอะ อ๋อ ฝนมันลงมั่ง ครับ ครับ ขอบคุณมากครับผม นมัสการครับ ครับ ขอบคุณครับ เปิ้นก็แนะนำรายการเนาะ อันนี้หลวงพ่อเปิ้นฟังตังไหนก็ หางดงก็ อะหยังก็ ตังเมืองฝางก็หยังเนาะ สัญญาณเปิ้นว่าเวลาออกอากาศบ่ค่อยชัด แต่ว่าโทรนี่ชัดเจนเนาะ เอ้า ศรัทธา ใผจะโทรมาแนะนำรายการ ก็โทรมาได้เนาะ 064 949 5999 นะ ช่วงนี้ก็เจิญจวนเนาะ แสดงความมีน้ำจิตน้ำใจ๋ต่อกั๋นนะ ต่อเปื้อนมนุษย์นะ ต่อเปื้อนคนไทยเฮาตวยกั๋นตี้เปิ้นประสบภัย เปื้อนบางพ่องก็ตี้เปิ้นฟังรายการวิทยุนะ บ้านเปิ้นประสบภัยนะ เฮามีอะหยังก็แบ่งปั๋นนะ จ้วยเหลือ หรือหื้อก๋ำลังใจ๋กั๋นก็ได้เนาะ หื้อก๋ำลังใจ๋ ขอหื้อก๋ำลังใจ๋น้ำนะ บ้านเปิ้นลดนะ แห้งสู่ภาวะปกติโดยเร็วนะ ใผอยู่ใก้วิทยาลัยสงฆ์นครลำปางนะ จะเอาครัวของมาแบ่งปั๋น จะเอามานะ บ่สามารถไปบริจาคด้วยตั๋วเองนะ ไปแจกจ่ายด้วยตั๋วเอง ก็เอามารวมกั๋นได้ตี้วิทยาลัยสงฆ์นครลำปางเนาะ วันศุกร์นะ วันศุกร์หน้านี้ ตี้จะเถิงนี้นะ ศุกร์ตี้ 27 นะ เปิ้นก็จะไปลงพื้นที่แจกจ่ายครัวของนะ 064 949 5999 นะ เจริญปอน นมัสการพระอาจารย์เจ้า อ๋อ บ้านแม่บัวเย็น บ้านศรีหมวดเก๊าเนาะ เจ้า ศรีหมวดเก๊าน้ำท่วมก่อ ท่วม โอ้ บ่ท่วมนะ บ้านศรีหมวดเก๊าเนาะ โจคดี โจคดี ปี๋นี้ เจ้า ถ้าท่วมบ้านศรีหมวดเก๊า ก็ในเวียงบ่มีแล้ว บ่เหลือ เออ จ้ะ เนาะ ปี๋ซืนกะ ตี้มันท่วมกั๋นนะ เนาะ ปี๋ 54 กะฮะ กะ ตี้มันท่วม ตี้มันมาตังวัดนั่นนะ เนาะ เจ้า ดีละ โจคดี เจ้า ถวายแม่ก็ไปเนาะ เอาข้าวไปแจก อ๋อ อ๋อ ไปแจกตี้บ้านจูด เออ ไปบ้านจูดเนาะ ไปตวยหมู่คลื่นสีขาวเนาะ เจ้า เจ้า โอ้ อนุโมทนา วันนี้ ก็ทำเป๋นร้อย ก็หื้อพระอาจารย์สมศักดิ์ไปวันนี้ อ๋อ อนุโมทนาสาธุ ดีละ ดีละเนาะ เจ้า ตานข้าวตานน้ำเป๋นเศรษฐีเนาะ นี่ละ ว่าแม่ไปเจ้า วันนี้วันพระแม่จะไปวัดเจ้า อนุโมทนา เดี๋ยวพระอาจ๋ารย์ก็จะไปทำวัตรสวดมนต์อยู่เหมือนกั๋นนะ 1 ทุ่มนี่นะ เจ้า เดี๋ยวก็ฟังธรรมะกับอาจ๋ารย์พระมหาสมชาติต่อเนอะ เจ้า สาธุ อยู่ดีมีสุขเนอะ สุขภาพแข็งแรง สาธุ เจริญปอน เจ้า แม่บัวเย็นบ้านสีหมวดเก้า อนุโมทนา นะ เปิ้นทราบข่าวตะวาอันขึ้นสีขาวมาลำปาง เปิ้นก็ไปร่วมไปจ้วยกั๋นนะ ก็หันเปิ้นออกเฟซอยู่เนาะ อาจ๋ารย์พระมหาสมชาติก็ไลฟ์สดอยู่นะ ครูบาอาจ๋ารย์ขึ้นสีขาว ศรัทธาญาติโยมก็ร่วมแรงแข่งขันไปจ้วยกั๋นเผี้ยวกั๋นล้างศาลานะ วัดบ้านจ๋ำเนาะ ก็อนุโมทนา อนุโมทนากับทุกผู้ทุกท่านตี้ได้แสดงออกคนละเล็กคนละน้อยเนาะ ก็ถือว่าเฮาได้นะ พลังอันน้อยมันก็จะเป๋นพลังอันยิ่งใหญ่เนาะ นะ เป๋นทานน้ำใจ๋ หื้อมันยิ่งใหญ่กว่าทานน้ำนะ ตี้มันท่วมนะ ขณะนี้เนาะ น้ำมันลดไปแล้ว แต่ใจ๋ น้ำใจ๋ของหมู่เฮาต้านตังหลายยังบ่ลดนะ มีตลอด เอาละ ก็นะ ขอลวดลาศรัทธานะ ไว้เพียงเต้าอี้เนาะ นะ ขอหื้อศรัทธาตังหลายอยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคนเต๊อะ เมืองน่าน 2567 ฝนตกฟ้าฮ้อง ฮ้องมรสุม ปาดผ่านปกคลุมภาคเหนือว่าอั้น ยามก๋างวาสาฝนตกมากล้ำ ความกดอากาศต่ำประจ๋ำฤดู ปากั๋นเดือดฮ้อนตึงข้าตึงสู น้ำนองไหลมาจูเข้าเฮือนเข้าบ้าน ไฮ่นาโปดปังลงวังแม่น้ำ น้ำสอดน้ำปอนตงจ้างฮอมแหม น้ำเจียวนองแดงไหลแหงตังเข้า น้ำเปื้อน้ำก่อนเจียงกวางนั้นเล่า ไปฮอมกั๋นเข้าน้ำขว้างน้ำปัว น้ำนองขอนตั้งเป๋นดีผ่านดีผัว เป็ดไก่ควายงัวลอยตั๋วแหงนนา น้ำย่างยาววังผาก็ไหลมาลุ่มลุ่ม น้ำใหญ่น้ำน้อยรวมกั๋นหลายสาย มาทะลุทลายนองไหลแจ้ท่วม ไฮ่นาตากกาเสียหายล้วนล้วน น้ำน่านล้นท่วมซบหนองดอนตัน วังผาตาค่ำหนองบัวท่วมขัง นาหนุนอาหามซบยาวดอนแก้ว น้ำไหลไปแผ่วเถิงเวียงน่านปูน น้ำน่านสูงสุดเป๋นประวัติการณ์ ไหลล้นพนังนักกว่าปี๋ 49 เขตเทศบาลน้ำนองไหลเข้าท่วมก่อนนั้นเล่า ฝั่งซ้ายภูเพียง ตุ๊กใจ๋ ตังนักกว่าปี๋ 49 เขตเทศบาลน้ำนองไหลเข้าท่วมก่อนนั้นเล่า ฝั่งซ้ายภูเพียง ตุ๊กใจ๋ ตังนักกว่าปี๋ 49 เข เขตเทศบาลน้ำนองไหลเข้าท่วมก่อนนั้นเล่า ฝั่งซ้ายภูเพียง ตุ๊กข์ใจ๋ตังนักกว่าปี๋ 49 เขตเทศบาลน้ำนองไหลเข้าท่วมก่อนนั้นเล่า ฝั่งซ้ายภูเพียง ตุ๊กข์ใจ๋ตังนักกว่าปี๋ 49 เขตเทศบาลน้ำนองไหลเข้าท่วมก่อนนั้นเล่า ฝั่งซ้ายภูเพียง ตุ๊กข์ใจ๋ตังนักกว่าปี๋ 49 เขตเทศบาลน้ำนองไหลเข้าท่วมก่อนนั้นเล่า ฝั่งซ้ายภูเพียง ตุ๊กข์ใจ๋ตังนักกว่าปี๋ 49 เขตเทศบาลน้ำนองไหลเข้าท่วมก่อนนั้นเล่า ฝั่งซ้ายภูเพียง ตุ๊กข์ใจ๋ ต่อไป หมู่บ้านตี้น้ำท่วมขังมาแสนตุ๊กข์ตังขนาด เกิดจากภัยธรรมชาติ บ่ฮู้จะเยียะจาใด ฮังสัตว์ก็โดนน้ำป่า หันแล้วน้ำต๋าปอไหล บ้านเฮือนลุพังเสียหาย คนต๋ายน้ำพัดน้ำลาก อันนี้เอ็นดูเนาะ คนเฒ่า 70 ไป น้ ำหวังก็ปล่อยล่องไป น้ำป่าก็ไหลค่อนผาก ปี้น้องก็คาลำบาก ตังบ้านนาแสง ฮิมวัง นากิ๋ม นาแก้ว โดนหมด น้ำเถิงบ่ลดสิ้นหวัง บ้านเจ้บ้านตี้น้ำขัง บ่ได้กิ๋นหยังสักอย่าง กิ๋นดูหันข่าวเศร้าใจ๋ เพราะน้ำมันไหลโวยหลั่ง เอาหยังบ่ตันฟ้าวฟั่ง ติดอยู่บนหอบนเฮือน ขอร่วมโดยจ้วย ขออาวอาแม่ป้อบอกเตือน ส่งข้าวส่งน้ำหมุนเวียน ทุกคนก็เหมือนญาติญาติ คนไทยเฮาเหมือนปี้เหมือนน้องกั๋นเนาะ ถึงบ่ใจ้ญาติก็เป๋นเปื้อนมนุษย์ร่วมโลกเน่อ อี่ป้ออี่แม่ ร่วมจิตร่วมใจ๋จ้วยกั๋น บ่ดีตัดบานเด็ดขาด ฮอมกั๋นคน 10-20 บาท ตี้เปิ้นตั้งซุ้มโรงทานอาหาร ประทังชีวิตคนน้อยคนนิดมหาศาล จ้วยกั๋นหื้อป๊นเหตุก๋ารณ์จากน้ำท่วมบ้านท่วมตี้ หันแล้วอินดูสงสาร จ๋นป้อเดือดก๋านปนปี้ หน่วยงานจ้วยเหลือเต๋มตี้ พร้อมเถิงน้ำใจ๋คนไทย ได้จ้วยกั๋นบริจาคทุกส่วนทุกภาคนักหลาย เฮาต้องหันอกหันใจ๋ อุทกภัยน้ำหลาก เป๋นห่วงปี้น้องญิงจายตี้ได้ฮับความลำบาก เพราะน้ำท่วมกั๋นมาก บ่ว่าตี้ไหนตางใด แปดจังหวัดภาคเหนือโดนหนัก น้ำท่วมทะลักเหลือหลาย ขอหื้อฝนหยุดโดยไว ส่งก๋ำลังใจ๋เสียงอย่างเลยว่า ปี๋ 67 นี้มีแต่น้ำต๋า ฝนตกลงมาท่วมนาท่วมเขา ท่วมหอท่วมเฮือน สะเทือนปวดร้าว พายุฟัดเอาหลายลูกผ่านไป เสียหายแป๋นั้น น้ำท่วมเสียหาย อุทกภัย หลายเขตหลายบ้าน มีแต่จาบันสะต้านใจ๋ลำ หนักสุดเจ้นลำตี้อำเภอแม่สาย ก้อนหินดินทรายถาโถมบ่มปอ บ้านเฮือนดูปังหักบังขังคอ อินดูแม่ป้อคนแก่ชรา หนีเป๋นหนีต๋ายสัตว์แมวหมูหมา เพราะน้ำหลากมาถมจองถมบ้าน มีแต่หน่วยงานประสานจ้วยไว้